Hey digital people, once again welcome back to the channel Shiva Digishala. So friends, ఈ వీడియోలో వచ్చేసి ఏంటంటే మనం ట్రైప్యాడ్ అన్బాక్సింగ్ చేద్దాం అనమాట. సో ఏంటంటే మేము రీసెంట్గా కొత్త స్టూడియో అనేది క్రియేట్ చేస్తాం అనమాట. ఈ క్రియేట్ చేసిన దానికి ఏంటంటే మేము ప్రతి ఒక్క పార్ట్ అనేది బై చేయడం జరిగింది అనమాట అమెజాన్ నుంచి. సో దానికి సంబంధించిన లింక్స్ అనేవి డిస్క్రిప్షన్లో ఉంటాయి. సో మీకు ఏంటంటే ఇప్పుడు ఆ ప్రోడక్ట్స్ అన్ని అన్బాక్సింగ్ చేసి చూపిస్తాను అనమాట. సో వీడియో కనుక నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. షేర్ చేయడం మాత్రం అసలు మర్చిపోకండి ఫ్రెండ్స్. సో ఏంటంటే స్టార్టింగ్లో వాయిస్ ఉంటుంది, మిగతా మధ్యలోకి రాగానే ఏంటంటే మొత్తం ఆడియో అనేది తీసేయాలి అనమాట. జస్ట్ అన్బాక్సింగే కాబట్టి. సో ఈ ప్రోడక్ట్ కనుక మీకు కనుక నచ్చితే ఖచ్చితంగా కొనుక్కోండి. కింద డిస్క్రిప్షన్లో లింక్ అనేది ఉంటుంది అనమాట. సో ఫ్రెండ్స్, లెట్స్ స్టార్ట్ ద వీడియో ఫ్రెండ్స్. రైట్.